สบายดี สวัสดีพ่อแม่พี่น้อง FC หมดสู่ผู้สู่คน ยินดีต้อนรับเข้าสู่ช่องปูนาปูใจ มื้อนี้ปูนาปูใจก็อยู่ที่จำปาสักจ้ะทุกคน มาเล่นเนาะ มากินกาแฟหรือว่ามาคาเฟ่เนาะทุกคน อุ้ย แบบสวยแฮง เดี๋ยวปูนาสิเข้าไปถ่ายทางในให้เบิ่งเลยจ้าทุกคน โอ้ ตอนนี้ปูนาปูใจกลับมาฮอดทุ่งนาสกายเนาะทุกคน ว้าว อยู่ที่จำปาสักเนาะ แบบน่านั่งแฮง แต่ว่าตอนนี้ปูนามาตอนบ่ายเนาะพี่น้อง ไผที่ว่ากายไปกายมาอยู่จำปาสักก็มาแวะได้เด้อ เพิ่นจะมีอาหารตามสั่งหรือว่าพวกกาแฟเนาะทุกคน ทุ่งนาสกายจ้า เดี๋ยวตอนไปนั่งกินข้าวแล้ว ออกมาจะมาถ่ายรูปเนาะ มันจั่งสิได้วิว ไปเนาะทุกคน ย่างเข้าไปทางในนำกันเนาะ เราจะไปสั่งเป็นพวกกาแฟหรือว่าเครื่องดื่มต่างๆ จ้า มากันสี่คนเนาะจ้า มื้อนี้สี่สาว สี่สาวโสดคือเก่าพี่น้อง โสดจ้า อันนี้ ว้าว วิวบรรยากาศแบบงามแฮงทุกคน อยู่จำปาสักเด้อทุกคน กายไปกายมา มาแวะได้เด้อ เฮาสิขอรีวิวให้เพิ่นเนาะ ทุ่งนาสกายจ้า ดูสิทุกคน แบบตอนนี้มันยังแดดอยู่เนาะพี่น้อง ประมาณบ่าย 3 บ่าย 4 เนาะ คนสิหลั่งมา หลั่งมา บางคน หลายตู้ของเราอยู่เด้อ แล้วก็สิมีกกข้าว เป็นข้าวนาแซงเนาะพี่น้อง ไปย่างไปทุกคน อาหารตามสั่งก็มีเลยเนาะ เราเห็นเนาะ เป็นพวกกาแฟเนาะ ที่มันงามกกข้าว คือเห็นตอนมาหาเก็บหอยเขา มานั่งเล่นแล้วเก็บหอย งามแต่ว่าเขาถามมันก็คือเขียวมันเขาคนมันคิ้วฟัง เอาบรรยากาศมาฝากเด้อพ่อแม่พี่น้องทุกคน สวยงามมากจ้า ถ่ายในที่สาว โอ้ ดูสิ แบบสวยแฮงจ้า ว้าว บรรยากาศ ทุ่งไฮ่ทุ่งนา คือยามไฮ่ยามนาเนาะพี่น้อง แต่เพิ่นเฮ็ดเป็นนาแซงเนาะ นี่คือทางอยู่ในฮ้านเพิ่นเนาะ เฮาก็สิย่างไปนั่งตูบกันเด้อ เฮ้ย แบบสวยเลยนี่ เนี่ย ถ้าจะเป็นเสาร์อาทิตย์อาจจะมีคน มันยังแดดอยู่ ตรงว่างานตอนส่งครั้งแรกเนาะ ถ่ายแต่ละมุมนี่แบบสวยนี่ อันนี้ สิไปนั่งอยู่ตู้แล้วเนาะ เขากำลังสั่งเป็นเครื่องดื่มหรือว่าพวกกาแฟเนาะ แล้วก็แนวกิน แล้วทุกคนนั่ง วิวสวยแฮงจ้า ปูนาปูใจมาค่ำนี่ซื่อ เอ้ย มาไว มาเว็นโพดเนาะ วิวงามเป็นบ่าย 3 บ่าย 4 จ้าทุกคน มาไก่เนาะ เหมือนมากินไก่เนาะ งามแฮงเนาะสาว สวยมาก วิวหลักล้าน สวยจ้า ฝากมาอุดหนุนเราเนี่ยเลย อยู่จำปาสักเด้อทุกคน ทุ่งนาสกาย คืออะไรเนาะ น้องสกาย เดี๋ยวเอาตู้ตัวไรมันห่มๆ ดิ มันจะทิ้งเอาบ่ พูน พูน อยู่แจ่ พูน เจ๊ พูน แถวแจ่ เดี๋ยวอีสานถือไผ่ เอ้ย ให้ทุกคนแบบน่านั่งแฮง วะ เราถือมาให้พร้อมกัน คนไหนก่อนหมู่เนาะ เดี๋ยวหมู่ของมันก็ออกมา มันถือของมาดิ มันเอาออกมาจะมาถ่ายเนาะ โอเค แฮงงามเถอะวะ เอาออกมา นี่จริงๆ ถ่ายแล้วก็ได้ค่ะ จ้องเฮา ถ้ากล้อง ถ้าจับกลับกล้องเป็นวันซะ เราจะมีตู้ลำโพงให้สาว เอานี่บ่ หรือว่าไปปวด ตู้ลำโพงมันก็เปิด โอ้ย เราย่างน้ำปวดเนื้อมาน้ำเราเลยก็ได้ไหม โอ้ย น่ากินมากจ้ะทุกคน เป็นโกโก้เย็นเนาะทุกคน สวยอลังการมากค่ะ เดี๋ยวมันงามเนาะ นั่งสลับ นั่งใส่ก็สมาสิแหละ จะมานั่งกันเนาะ พ่อและสาวบีไปหมดเลย โอ้ย ตอนนี้เราก็นั่งเนาะ นั่งเมาท์มอย สั่งกับแกล้มหรือว่าของกินมากินอยู่เนาะ กำลังถ่าอยู่ งามเนาะสาว นี่สาวน้ำฝนเนาะ สาวน้ำฝนคนงาม แล้วก็สาวแนนจ้า สั่งเป็นชาเขียวปั่นมากินเนาะ อุ้ย แบบสวยจ้า แบบเข้ากับบรรยากาศเนาะ เข้ากับบรรยากาศทุ่งไฮ่ทุ่งนาเนาะ อยู่ที่ทุ่งนาสกายเนาะทุกคน ทางไปจำปาสักเนาะ เจ๊สุดมอยจ้า จ้า โสดจะบอกว่ามีผัวอะไร โสดจ้า โอ้ย ตอนโสดจ้าเนี่ยบ่อยากเชื่อเนาะสาว มาทุกคน วิวบรรยากาศหาดนะบุ้งเพิ่นนี่ว่าตอนเที่ยงนี่ยังงามเนาะ 3-4 โมงแลง ตะเว็นตกดินพอดีสวยงาม อยู่หน้าทางพอดีพ่อแม่พี่น้อง มีตู้มีหยังหน้านั่งเนาะ ของกินของอยาก แล้วก็เป็นพวกกับแกล้ม ส่วนหลายแล้วก็เป็นพวกเบียร์พวกกาแฟเนาะจ้า มื้อนี้มาเลาะจำปาสักคือเก่า เยอะ สวยเนาะ แบบว่าเป็นเขาวิว มาเล่นน้ำบ่ มื้อวานไปไสสาว มื้อวานนี่ ไปโพนทอง เยอะ มื้อวานไปออกทัวร์โพนทองเนาะ อันอยู่ใกล้บ้านปูนาปูใจนั่นแหละ มื้อนี้ก็พากันมาจำปาสักจ้า ปูนาพาเจ๊ ตายแล้วงามเนาะ เฮ็ดเป็นเบินอยู่คือตุ๊กตาเนี่ยเนาะสาวเนาะ งาม มีแต่ผู้งามๆเนาะ ไม่เจาะจังงามเลย โอ้ แล้วกินหยังห่าน กินเบอร์รี่วะ สตรอเบอร์รี่ อ๋อจ้า กิน แอปเปิ้ลบ่ โอ้ แตงโม ว้าว น่ากินมากจ้ะทุกคน น้องๆ อันนั้นเปิดเพลงแน่ได้บ่ หรือว่าอันนั้น พัดลมอ้ายบ่หลายแล้วหั่น หรือว่า เนาะทุกคนเนาะ เฮาก็สิสั่งแนวกินมาเนาะ ก็สินั่งเม้ามอยกันเนาะ ทุกคน ทุกคน หลายแล้วจ้า เป็นตำทะเลกับตำยำเลยเนาะ แล้วก็ส้มตำนะคะ มันเปิดเพลงเนาะพี่น้อง ก็สิเป่าหลังๆนิดนึง ไมค์ปูนาก็บ่มีเนาะ มาแซ่บๆนำกันเลยจ้าทุกคน นั่งกินเม้ามอยฟังเพลงเนาะ ตามภาษาคนโสดจ้า เจ๊ให้นะเจ๊ให้ คนโสดนะจ๊ะ หลายจ๋อเราบ่ได้กินเบียร์เนาะ มาเลยจ้าทุกคน แซ่บๆนำกันเลย หวาน ใจหวาน แล้วก็มีใครได้ โอ๊ย บอกว่าบ่สม ไม่มีหนอ ก็ข้อยอยากไปเฮ็ด กินต่าง ๆ บ่ ข้อยอยากไปเฮ็ดเองเด้ อยากไปตำเองเด้เนาะ ก็สิอายเนาะ เอาถึงมาจ่า พัดมาจ่าพัดครับ ก็อย่างคือมันต่างเนี่ย 50 บาท จานหนึ่ง มาแซ่บๆกันทุกคน เฮ้ย เพราะนั้นก็กะเบิด เฮาที่บ่กะไอ้บ่กะ อ้าว มันเจอเบอร์เราโทรมาหาเฮาว่ะ แซ่บค่ะ ค่ะ ว่าเฮา น้องมาบ่ มาบ่ ฮัลโหล เป็นหยัง เป็นหยัง สิเฮ็ดหยัง โอ้ย อย่าหายในคลิปเลยเด้อ ตาย ไว้ในคลิปแล้วสาว เจ้าสิเฮ็ดหยัง ข้อยถามเจ้าเนี่ย อยู่ประเทศลาว แซ่บจ้าทุกคนมา อยู่ประเทศลาว เรียกว่ามัดจำ 2,000 จะมาซะบ่ แต่ดีกันยืด ตาย มึงหมักกันอยู่ เขาอยู่ทุ่งนาสกาย มากับหมู่ มาเด้อผู้เสี่ยว ถ่ายร้านสิบ่งามเฮ้ย สั่งเป็นตำส้มมากินจ้าทุกคน มาแซ่บๆเหมือนกันเด้อ ตำทะเลค่ะ แต่ว่าไม่มีทะเลนะคะ มีแต่ผักค่ะ โอ้ จะไม่เห็นขี้หลายเลย ลังลัง เฮ้ย ก็มา เฉพาะเขาบ่รีวิวอาหาร มันก็เป็นตา คือสุกกับบ่มี ตัวมันคือสิเฮ็ดหอดมันนะ มึงโดนมันกินเบิดก่อนมึงอะเนี่ย แซ่บๆจ้า เฮ้ย อะไรที่สู้เลย โอ้ แบ่งกันเบิ่งครับ ไหลอยู่ ไหลอยู่ รสชาติขี้เมาแซ่บอยู่นะ แต่น้ำมันมันหลาย น้ำมันยังถูก มันหอย มันเลี่ยน น้ำมันอันนั้น น้ำมันหอยอะ เอากินอันที่สาม มันขอกินโปรเลียที่โตดเนาะ แซ่บจ้าป่ะ ขออนุญาตกินก่อนเนาะจ้า กินถามหมู่ แต่ว่าสิเบิดก่อนน่ะล่ะ โอ้ หลังจากเฮากินข้าวกินน้ำหยังแล้วเนาะ เฮาก็สิได้ขอกลับก่อนเด้อจ้า คลิปนี้ปูนาผู้ใจก็บ่มีหยังหลายเนาะ ฝากพ่อแม่พี่น้องเป็นกำลังใจให้ปูนาแหน่เด้อ และพ้อกันใหม่คลิปหน้า สบายดี บ๊ายบาย